네, 안녕하세요. 재고면입니다. 오늘은 화요일인데요. 네, 오늘 어제 제가 이제 마무리 못하고 온 파주창고에 그 물건들이 있어서 오늘하고 내일까지는 아마 정리를 하러 파주로 가야 될 겁니다. 그래서 오늘 아침에 지금 파주로 출발하고 있습니다. 그리고 수출 보낼 거랑 국내에서 판매할 거랑 정리해 가지고 판매를 시작하도록 하겠습니다. 네, 이제 파주 창고 도착했습니다. 요거 이제 수출 보낼 거 요거까지 포장해 가지고 오늘 여기서 마감하고 최대한 하는 데까지 해 가지고 들어가도록 하겠습니다. 또 중간에 또 전화 오면 또 출발을 해야 돼서 항상 이제 대기 상태에 있는 겁니다. 그러면 이제 하와이 보낼 거 요 품목은 이제 넘버링이 끝날 것 같고요. 지금 포장해 놓은 거는 지금 여기 두 팔레트, 여기 두 팔레트까지는 포장 끝냈고요. 한 세 팔레트 정도면 끝날 것 같습니다. 하와이 사장님이 구매하시는 게 또 요 박스들도 구매를 하시는 거고, 여기 이제 검정 대봉에 있는 거 이거 아동복인데, 아동복 뭐 세트 상품부터 시작해가지고 여러 개 있습니다. 요 검정 비닐에 있는 거 요거는 지금 이제 현재 이제 마대를 주문해 놔가지고 그 마대 오는 대로 해가지고 오면은 포장해 가지고 요쪽에 같이 붙여 놓겠습니다. 이게 며칠 있으면 또 저 베트남에서 물건 들어오니까 여기를 좀 정리를 다 해야 됩니다. 출고할 거 빨리 출고하고 정리해서 공간을 확보해 놔야 돼요. 한 40피트 하이큐 짜리 두 개가 들어오니까 요것도 저 안쪽으로 좀 옮겨 놓던지 하고 그렇게 진행을 하죠. 이제 포장이 끝났습니다. 총 3팔레트 나왔어요. 이쪽에 2팔레트하고 이쪽에 정리를 깔끔하게 했습니다. 이제 공간을 비웠고요. 물건 들어오기 전에 한번 또 팔레트 정리를 좀 할 거고요. 여기 있는 것들은 이제 좀 사무실로 가져가 가지고 분류해서 좀 정리를 해야 될 것 같습니다. 네, 이제 요 1톤에 하나 가득 실어 가지고 요건 사무실 가서 정리하도록 하겠습니다. 파주 창고 정리는 좀 생각보다는 좀 일찍 마감했습니다. 현재 시간 4시 정도 됐는데 이제 들어가서 이거 좀 내려놓고 정리할 것도 다시 또 정리해야 됩니다. 이게 재고 일이라는 게 항상 뭐 정리가 일이니까요. 시작부터 끝까지 정리하는 거니까 좀 지루하기도 하고 좀 인내의 시간이 좀 필요하긴 합니다. 그러면 저는 이제 사무실로 들어가 가지고 일 보도록 하겠습니다. 그럼 영상은 여기서 오늘 그냥 마무리 하도록 할게요. 재고 처리 원하시면 언제든지 편하게 재고맨에게 연락 주십시오. 재고 처리의 절대 강자 재고맨이었습니다.